హాయ్ అండి అందరికీ. అసలే ఇప్పుడు వర్షాకాలం, నెక్స్ట్ వచ్చేది శీతాకాలం కాబట్టి పిల్లలకు తొందరగా జలుబు, దగ్గు, ఫీవర్ ఇలాంటివన్నీ వస్తూ ఉంటాయి. అలాగే చాక్లెట్స్ అని అన్ని చిరుతిళ్ళు కూడా తింటూ ఉంటారు కాబట్టి తొందరగా గొంతు పట్టేస్తుంది, దగ్గు కూడా వచ్చేస్తుంది. అలాంటప్పుడు నేనైతే మా గార్డెన్లో పెంచుకున్నటువంటి ఈ వాము ఆకుతోటే దగ్గునైతే నివారించవచ్చు. అది ఎలాగో చూడండి. ముందుగా వాము ఆకులను కొన్ని తెంపుకొని ఫ్రెష్గా కడిగేసి పెట్టుకోవాలి. తర్వాత స్టవ్ పై పెనం పెట్టుకొని వేడయ్యాక కొద్దిగా సాల్ట్ వేసి కడిగిన వాము ఆకులను ఈ విధంగా సాల్ట్ పైన పెట్టాలి. అటు ఇటు ఆకులను తిప్పేసి ఒక 3 నిమిషాల పాటు వేడి చేస్తే చాలన్నమాట. వేడి చేసిన వాము ఆకులను ఉప్పును ఈ విధంగా దులుపుకుంటూ రోట్లోకి ఆకులను వేసేసి అంతా కూడా మెత్తగా పేస్ట్ లాగా దంచుకోవాలి. తర్వాత ఒక స్పూన్ లోకి మనం చేత్తో ఒత్తుకున్నట్లయితే ఈ ఆకుల పసరంతా కూడా వచ్చేస్తుంది. చూసారు కదా. ఈ ఆకు రసంను పరిగడుపున టిఫిన్ చేయక ముందుకే తాగాలన్నమాట. అయితేనే వంటికి పట్టి దగ్గు అనేది తొందరగా నివారించబడుతుంది. ఈ విధంగా 2 నుంచి 3 డేస్ వరకు కంటిన్యూగా పిల్లలకు ఇచ్చినట్లయితే గనక తొందరగా దగ్గు తగ్గుతుంది. చిన్న పిల్లలకు ముఖ్యంగా ఇంగ్లీష్ మెడిసిన్ కంటే కూడా ఇలా